నా నుంచి నువ్వు దూరమయ్యావని కొందరు పడొచ్చు సరదా. నీ దూరం నా మనసులో కలిగించొచ్చు బాధ. అయినా పర్వాలేదు, నీ రాక కోసం ఎదురు చూస్తుంది నా యద. అడవిలో ఉన్న సీత కోసం ఆ రాముడు పడలేదా బాధ? కృష్ణుడు ప్రేమను కాపాడుకోలేక బాధపడలేదా ఆ రాధ? అలాగే చరిత్రలో నిలిచిపోతుంది మన ప్రేమ గాథ. ఈ ప్రపంచం మొత్తానికి వెలుగునిచ్చే చంద్రుణ్ణి కప్పివేశాయని మేఘాలు మురిసిపోవచ్చు. కాని ఆ మేఘాలకు తెలియదు, కొద్దిసేపట్లోనే కప్పివేసిన మేఘాలను చీల్చుకొని వచ్చి ఆ చంద్రుడు ఈ ప్రపంచాన్ని చూస్తాడని. అలాగే నువ్వే నా ప్రపంచం అని జీవిస్తున్న నా నుంచి నిన్ను వేరు చేశామని మురిసిపోతున్న వారికి తెలియదు, నువ్వు తిరిగి నా ప్రపంచంలోకి రావడానికి ఎంతో సమయం పట్టదని. ఈ ప్రపంచానికి వెలుగునిచ్చే సూర్యుని సైతం మింగేశాయని గ్రహాలు మురిసిపోవచ్చు. కాని ఆ గ్రహాలకు తెలియదు, ఆ గ్రహణం దాటి వచ్చిన సూర్యుడికి ఈ భూగ్రహం మొత్తం చేతులెత్తి నమస్కరిస్తుంది అని. అలాగే నా జీవితంలో ఎన్నో వెలుగులు నింపిన నీ చిరునవ్వుని నా నుంచి దూరం చేశామని మురిసిపోతున్నోళ్ళకి తెలియదు, ఆ చిరునవ్వు నిరంతరము నా గురించే ఎదురు చూస్తుంది అని. సముద్రంలో కిరటాల్లా ఎగసిపడే ఉప్పు నీరుని చూసి ఆ ఉప్పు నీరుని ఎవరూ తాగరని మంచినీరు మురిసిపోవచ్చు. కాని ఆ మంచినీరుకు తెలియదు, కిరటాలలా ఎగసపడే ఉప్పు నీరు సునామీలా మారి ఈ ప్రపంచాన్ని ముంచేయగలదు అని. అలాగే నా కంటి నుంచి వచ్చే కన్నీరును చూసి కొందరు మురిసిపోవచ్చు. కాని వాళ్ళకు తెలియదు, ఆ కన్నీరు ఆనంద బాష్పాలుగా మారే రోజు మళ్లీ వస్తుంది అని. ఫ్రెండ్స్, రిషి మరియు వసుధరల మీద రాసిన ఈ కవిత మీకు నచ్చినట్లయితే అంటే ఈ వీడియోని ఒక లైక్ చేయండి. అలాగే ఈ కవిత్వం మీద మీ అభిప్రాయాన్ని కామెంట్ రూపంలో కింద తెలియజేయండి. మరిన్ని మంచి కవితల గురించి అయితే మన ఛానల్ ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఓకే ఫ్రెండ్స్, బై ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ డే.